အားလုံးမင်္ဂလာပါရှင်ဒီနေ့မှတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူရွှေဘဝင်ရေးသားထားတဲ့ကောင်းကင်ပြူညာဆွေဇာတ်လမ်းလေးရဲ့ဒုတိယပိုင်းကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ကြောက်သားတောင်ပေါ်လေးမှာတည်ထားတဲ့ဇေယျလေးတစုရှိနာအောင်ရောက်တော့ကိုရတုတီပါကားခဏလောက်ရပ်ပေးပါလား။မနေ့ဝတီစကားကြောင့်ကားကိုလမ်းပေးမှာရပ်လိုက်တယ်။ဒီဇေယျလေးကိုဝင်ပြီးဖူးချင်တယ်ရမလား။မနေ့ဝတီရဲ့ဘာလို့ခွင်တောင်းနေရတာလဲဗျ။ကျွန်တော်မနီမော်တီကိုချုပ်ထားရလို့မဟုတ်တာရှင်ရန်ကုန်ပြန်လို့ကျွန်မမပါရဲ့ဥမှန်ခင်နဲ့ထိတ်တိုက်တွေ့မှာလေရှင်ပြောပုံစုပုံကြည့်ရတာဥမှန်ခင်ကိုနည်းနည်းလေးမှခရူးဆက်တဲ့ပုံစံမျိုးမရှိဘူးနော်မင်းထင်တယ်လို့ဟုတ်ချင်ဟုတ်နေမှာပါကျွန်တော်နဲ့ဥမှန်ခင်ကြာမှာဆက်နွယ်ရဆိုလို့မင်းကိုခေါ်ပေးရကိစ္စပဲရှိရတခြားကိစ္စတွေကတော့သူနဲ့ကင်းရှင်းတယ်ကြောက်သားတွေကိုထွင်းပြီးလှုပ်ထားတဲ့လေကားတိုင်းတက်လာရင်စီရီပေါ်ရောက်ခဲ့ကြတယ်စီရီလေးမှာအောက်ကကျရင်ตายอะไรလို့မထင်ရပါပဲအပေါ်ရောက်တဲ့အခါမှာတကယ်ตายရတယ်။မနီဝရီကဈေးလေးကိုဥချဝပြုတ်တယ်လို့ရတုတီပါလဲတခြားနေရာမှာရှိခိုးနေရယ်။မနီဝရီကတော့ဘာရီဆုတောင်းနေရယ်မသိ။ရတုတီပါကတော့မိခင်ကြီးကျမကြီးအတွက်ဆုတောင်းမင်းဖျားရင့်မင်ပေါ်မှာလမ်းလျှောက်နေရယ်။ကိုရတုတီပါဖျားရှိခိုးပြီလား။ပြီးပါပြီ။ကျွန်တော်ဘဝမှာအမေအတွက်ဆုတောင်းပြောင်းရလွယ်ပြီ။ဆုတောင်းစရာမရှိဘူး။ရှင့်အတွက်ကျွန်တော်အတွက်ဆူတောင်းစရာမရှိပါဘူးရှင်ချစ်သူအတွက်ပိုးပြီးဝေးသေးစိတ်ကူးရင်မို့တော့ရှာမတွေ့ဘူးအံ့ဩစရာပဲနော်လူရဲလို့ဖြစ်လာပြီဆိုရင်ချစ်တတ်မှုတခုတော့ပါရမှာပေါ့ဖခင်ရှင်ကကျွန်တော်ရင်ထဲကိုချစ်တတ်တဲ့နှလုံးသားထည့်ပေးဖို့မေ့သွားသလားမှမသိရမဖြစ်နိုင်ပါဘူးရှင်ရင်ကိုင်းလုံးမဲ့သူမတွေ့သေးလို့ပါမင်းပြောသလိုဖြစ်ပါစေလို့ပဲမျှော်လင့်ပါတယ်ဘာလို့လဲဆိုတော့အချစ်မဲ့တဲ့ဘဝနဲ့လူဘဝကိုအစုံမသက်ခြင်းမနီဝရီယာကျမကဆုနှစ်ဆုတောင်းနေခုကိုကြုံတွေ့နေရတဲ့ဘဝမျိုးမကြုံပါရစေနဲ့ကျမချစ်သူဖြစ်တဲ့သူနဲ့ဘဝအဆက်ဆက်ချစ်သူပြန်ပြီးမဖြစ်ပါစေနဲ့လို့ချစ်သူဆိုတာဘဝရဲ့သူရဲ့ကောင်းတယောက်ဖြစ်စေချင်တာအခုကျမချစ်သူကအရင်ကတည်းရဲ့ဘောကြောင့်တာဘဝရဲ့အခက်ခဲဆိုအောင်ကျမသဘောပေါက်ပါတယ်ရုံမထွက်နိုင်တဲ့အခက်ခဲမျိုးဆိုရင်တော့နားလည်ပေးနိုင်ပါတယ်အခုအခက်ခဲကတော့ခွင့်လို့ပေးလို့မရအောင်ကျမကိုလက်ထပ်ခဲ့ရင်သူမိပါဗျာဆုံးပြစ်မအောင်ကြောက်ပြီချစ်သူတခြားသူနောက်ပါမှာလက်လှမ်းမဆွဲနိုင်တဲ့ယောက်ျားလေးကျမချစ်သူနေရာမှာကိုရတုတီပါဆိုရင်ဘာလုပ်မှာလဲဖျားကျွန်တော်ပင်ကိုစိတ်နဲ့ပြောရမှာလားဖြစ်ပေါ်နေတဲ့အခြေအနေကိုပြောရမှာလားစိတ်ဓာတ်တစ်ခုနဲ့ပြောကြည့်ပါကျွန်တော်ပင်ကိုစိတ်နဲ့ပြောမယ်ကျွန်တော်စိတ်ကအခက်အခဲတွေကိုဖြေရှင်းတဲ့အခါမှာအရှုံးပေးတတ်တာမျိုးမရှိသလိုလောကတန်ကိုမကြောက်ဘူးဘဝကိုအောက်ဆုံးကနေရင်ဆိုင်ဖြတ်တမ်းဖို့ဝင်မလေးဘူးဆိုတော့မနီဝတီကိုတခြားသူလက်ထဲထဲမှာမဟုတ်ဘူးကျမချစ်သူကိုအဲ့လိုစိတ်ဓာတ်မျိုးရောက်စေချင်တာဖြစ်မလာပါဘူးကဲပါလေသူ့အကြောင်းတွေပြောဖို့မကောင်းဒီစိတ်လေးမှာသူ့ကျွန်မအဖြေပေးခဲ့တာကိုဒီစိတ်ဒီမှာကျွန်မအချစ်တွေပြန်ပြီးရှုပ်သိမ်းနေနေပဲပြန်ရအောင်ကိုရတုတီပါဘယ်သွားကျင်သေးလဲမပြောတတ်ဘူးလေမနီဝတီစိတ်ထဲမှာလွတ်လပ်စွာသွားကျင်တဲ့နေရာကိုသွားပါအင်းကျွန်မအတွက်လွတ်လပ်ခြင်းဆိုတာနောက်အခါရှိရောမှာမဟုတ်ဘူးဒီရက်အတွင်းမှာရှောက်သွားခြင်းနဲ့ကိုရတုတီပါကုညီပေးပါလားကိုရတုတီပါအပြင်သွားမှကျမလည်းသွားခွင့်ရှိမှာကောင်းပါပြီကျေးဇူးနော်ကျမမမေ့ပါဘူးနှစ်ယောက်သားတောင်ကျူကိုပြန်ဆင်းလာပြီးကားမောက်ထွက်ခဲ့တော့ကားနောက်မှာကားတစ်စီးလိုက်လာတော့တွေ့တော့ကားဆက်ရှင်ကိုမြင့်မိမောက်လိုက်တယ်မနီဝတီစိုးရိမ်စိတ်ဝင်သွားမှဆိုတာကြောင့်ဘာမှမပြောတော့ပဲကားကိုမောင်းလာတယ်နောက်ကလိုက်လာတဲ့ကားကြော်တက်ဖို့ကြိုးစားလိုက်တယ်မနီလက်ကိုမြင်းမြဲကင်တာကားလမ်းမှာကားတစ်စီးပဲမောင်းလို့ရတာမို့နောက်ကကြော်တက်ဖို့ခတ်နေရဲ့မနီဝတီလည်းအချိန်မျိုးသဘောပေါက်သွားပြီးတော့လက်ကိုမြင်းမြဲကင်ထားတယ်ဟာရှေ့ရတားပေါ်မှာထော်လာကြီးပြက်ပြီးရထားတော့စက်မောင်းလို့မရတော့ပဲကိုရတုတီပါဖြစ်ပါမလားမဖြစ်တော့လဲရွေးစရာမရှိတော့ဘူးလေမနီကားပေါ်မှာနေပါကားတကောက်ဖွင့်ပြီးအောက်ဆင်တော့လိုက်လာတဲ့ကားပေါ်ကဘလူ၃ယောက်ဆင်းလာတယ်ဘာလို့ဘလူတည့်ရလို့လိုက်နေရလဲဒီကောင်ကအလားကြီးပဲကွာသိချင်လဲပြောပြလိုက်မင်းကပါမနီဝတီကိုခေါက်သွားခြင်းလို့ပြောတာလွယ်လိုက်လားမနီဝတီကမင်းတို့ပိုင်တဲ့အယုံမဟုတ်ဘူးကြော်ဆိုကြားတယ်ကွာရတုတီပါကိုပြေးပြီးခုန်ကန်လေးဒါပေမဲ့ကန်ချက်ကအရာမရရတုတီပါရဲ့တုတ်ပြန်တဲ့ခြေပြားအောက်မှာရောက်သွားတယ်တယောက်ချင်းမဝင်တော့ပဲသုံးယောက်လုံးဖြိုင်းတူဝင်တယ်ကိုခန့်ပညာကိုသင်စရာမြင်စရာတွေနဲ့သင်ခဲ့ရရတုတီပါအတွက်ခဏညံ့လူမတွေရဲ့တိုက်ခိုက်မှုအမြန်ဆုံးပွဲသိမ်းလိုက်နိုင်တယ်
เสียดูดีเปล่าน้าก็ทุ่งในยายผู้เปลี่ยนในตัวมันนี่วันเดียวเอามาจ้างเนี่ยทุ่งในยายชาไหลเดี๋ยวมาเลี้ยงเนี่ยกำลังกล่าวท่าพี่แม่พี่เสียดูดีเปล่าทุลุกกูสวยไปมินุพัตบอลเนี่ยมันนี่วันเดียวขอจีน่าเลยพาดูเลยเราไม่ตีเปล่าเสียเอเสียยาขอกันหรอกะมินุเสียยาจ้ายาสาวที่กำว่าปากกันเลยที่เนี่ยมาเสียจ้ายาสาวจอยเรื่องตัวไม่ใช่เปล่า มินุเสียเอาเปล่าเลยงั้นเนี่ยไม่จะดูดีบ้าเลยมินุเสียเจ้าเดือดเองอ่ะมาเปล่ามันจะเนี่ยทับปีสันลุยอะไรโฮโฮเก้ตัวหรอมันนี่วันดีเนี่ยก้าวบอกเจนจะลาไปมั่งทัวร์ลาเก้ตัวจะมาเอาพาลูกพันจีน่าเลยมาติวเนาะจะมาเราไม่ได้เพียงเพียงทัวร์ลุยเต็มมาไม่ละจะนอนในเนี่ยเราเก้าเนี่ยมาไม่ชิวมีโอเป็นไม่ยามาทัวร์เย่บ้ามาละฉันน่ะตัวเนี่ยเชนี่มาฉันไปมาชิบีไม่มาละถ้าสุดตัวไม่ลี มิเลมาคิวเบ้ตัดที่กางตัวเย็บพี่ยามาหรอตัดที่กางมาบอกฉันฉันป่วยเลยด้วยเราเนี่ยตัดที่เชื่อหรือไม่เทน่าเนี่ยลิฉันเลยยงเหี่ยวสิ่งที่กูจะมาอยู่เนี่ยฉันอยากขันยันยันยาวจะมาหูสุราที่สกัดเราจะนอนแล้วแค่ไหนพาลูเลวิสุราจะนอนกูร่างขันยันยันยาวจะเดียวพี่มาเย็นเจ้าด่าก้าวลีมาตัวมาเล่นยาอะไรใจมาอะไรตัวมาเอกูตั้งยันอะไรวะแต่เธอจะดูเวลาเลย เดี๋ยวในเดียวด้วยสมัวเชื่อปานลิชิบีเม่ชมจีมูริโอตีสาวนี่มีเหรองาเทนเนจ่ายไหมฮีอุ้มแม่เข็งยาควบคุมสวยบอบเปลี่ยนชาบีเปลี่ยนลายเดือดสกาจ้าพาวเทนเนจ่ายเพียงนี้เลยอุ้มแม่เข็งพาพี่ยามเล่งงั้นไหมจ่ายอาสุรอพเวรีมันนี่วันเดียวพามุลเราด่าปัทมาบ่อยอ่ะที่นาตัวบีเอ้ยเชนิโอปลุกลูกปีติเลยอุ้มแม่เข็งที่กางยาดูดีบ้าขี้ซาดอกระยาน้ากันในเดียวเทปีไลเดลี สิใช่อาบามะล่ะมันนี่วันเดียวช่อช่อเลยอยู่สิหรอที่กางชาวตุ๊กตัวมาเพี้ยที่ตัวปูเสียไม่ใช่หรอที่กางวันนั้นลงตามมาเปล่าที่กางว่ามาเยี่ยมเพี้ยไหมทำแล้วไม่เหมือนสัวเราไปตีเอกะเสียปลาเลวันน่ะตีวิ่งอย่างนี้แต่เทวันก็ลุกย้อนเลยงั้นไหมมินตีวิ่งในกิจสาวอภิมาพี่ตีอยู่ละพี่ตัวบีที่กางมาพาลาชุบยานเลยมาตีอยู่จุดตัวบีย้อนเลยยามละนี่เป็นสิ ตัวพ่อพี่มาเลี้ยงสัตว์น่าท้าอุ้ยมาเนี่ยปัตตาบีอ่ะตีวีมองงั้นแม่สัตว์ตัวนี้เขาอยู่วีอุ้ยมาหน้าปูปีเกล่ะเสียทันตีวีพากิสาเลยจะมากิสาเอาไปดูเรื่องมาเลยงั้นแม่แน่ใจมินุเอพยองตัวงั้นแม่แน่ใจเอพยองทัดตัวเราเปล่าไหนมีตีวีจะมามาอุ้มแม่กินอะไรทายกูเห็นสิ่งนี้ ไม่ยอมรับเจ้าท่านเลยลูกเสียชีวิตลูกบาลูกสกามิชินเนี่ยหาเชียงบีไหมเปียโนไปลูกเชียงบีมาเลยอุ้มแขนเขาเรียกพี่ชายบุษย์เนาะจะมาแล้วมาแค่ไหนอ่ะไม่ยังวิลูเชนุล่ะจะมาตัวงูยาจันบุ้มชีโร่จะมายิงตัวเลยจ้ะพากันมีอยู่ไปลูเชน่ะก้ามิลีไม่นึกอะไรที่เกี่ยวกับเอเอซีสกับเบลล่าบ่จะมาเชิงตัวมีอะไรไปกับพงลูพิลูมีอะไรเชนี่ ตีวีงาเก้าสองพี่เอาลูกไปไม่รู้พี่เอาไปบีลีมีเปียโนก้าวมีอุ้มแขนไปนี่ลำไม่พี่เอาบ้ามันนับอย่างใจแข็งสาวเนี่ยตีวีหมดทัดตัวเนี่ยอุ้มแขนพาลูกยามมาเลยสุราเส้นสานี่ตู้ยาพี่เอามาเก้าเจ็ดเส้นเลยเนี่ยมีกุ้ยเด็กเขาเอพี่เอามิวห้ามมิงกะลาไปพี่พูดใจเนี่ยตีวีชีบอกเก้าเนี่ยวีแม่แข็งสวยเก้าช่วยมาลูกยามมันนี่ลาตีวี มันนี่วันเดียวตั้งเงี้ยเจ้มอลี่ยังไม่ได้ไปไล่ปีปูใครเนาะเชตุดีบ้าบ้าปูปีลี่เอ้มุ่งหน้าไปอยู่ตัวเอ๋เชียร์ยันนี่สาวที่จะมาเอ๋ใส่หมวกจอกเวมาเจ้กูดีบ้าเชนนี่บีล่ะเอ็มเชียงกูที่จะมาเถอะปูวีอีตัวลูกเวเนาะเชตุดีบ้าก้าวมองในบีเม่ป้าวันจงเลยตัดที่ทายาเอ้ตั้งเงี้ยเจ้าหนูเสด็จตัวเนี่ยลากี่อาบ้ามันนี่จะก้าวหน้าทายา นอกจากนี้จีน่าเอาเปียมาลาเราไม่ทิ้งไปละนอกจากนี้สวาชิเก้เนี่ยกูรู้ว่ามีเนี่ยเราคุ้นชื่อมาไม่好不嘞ฉันก็ยังเห็นฉันได้ส่งซิมุชิบามาละฉันจะเปียวเองเนาะอุ้มแขนเนี่ยปัตตาเดปามันจะมามันนี่ยามยาเลยถ้าสมมติส่งนายน้องบ่อันนี้เนี่ยมาเห็นเนาะจะเป็นการลาเราส่งมาบ่เอ็งก็เอาปีทายกันดีอาชีเอลีมันนี่อยู่เศร้าเศร้าปามไม่สวยกันดีลี่ใช่ไหม
Mani itu ayah ayah tadi sih naya insan nama apa? Tapi mac, sih naya sonya ay, boi apa sih mama? Cuma macam ni, umang ke mama ini masih esok? Eh, tu mama apa kabar? Tashi ye? Dah leh hotel ni, mana ibu tu bawa leh? Teri bawa ke apa? Teri macam susia, tiga yara. Umang ke ya, tu mama ini masih esok? Tak kah mama bawa bu? Mila bapa mama masih ye kisah solo. Jadi lemah mila bau. Ini mama berkata, jangan surah. Umur kena, sekarang mama mempunyai ulu cara. Hola, eh. Ini laut awam tu mana? Sedut di bawah, tu bawa mama mempunyai. Umur kena, kalau masih ada tu soal, mana jangan aku terbawa cara apa? Umur kena, anak lu cina, mana sedia mati ni kisah lihat khusyir. Jadi kalau bawa mama yau kira, umur kena jangan si muka. Mandi senjata ni senai mana? Umur kaya, kau ni tu mahu buat solo, tiga ada lau sih ye. Tu ya buat macam apa pun macam, tu pemalu. Nenek lima jenah mama mahu buat kudi ba? Hoshi na cem eh? Mia zoli ni mia cem eh, kau liu mahu hilang. Jono masih nau no? Oh, mahu dah. Moli ni masih sebijin lo, sen ba? Mandi waktu sah kau ni aja, kau buat sen gaya eh. Mungkin si Molly ya, mana waktu itu lepas kore? Lama ni, Molly, tak kau ya tu tiba? Okay, hujan mana Molly ba? Tengah awal gua, kau sabu sih senau me. Mana waktu ni ya tu tiba? Sebab itu kau mata be, Molly tua tua le. Sebab tiba lu sebab itu sahaja awal la cabe. Tua, naya lu sahaja awal cabe, sahaja awal cahaya ke. สาดเอาเสียปูเลยชาดีมาชัดเจนเปลี่ยนทัดตัวเรามาทุ่งชาดีก็เพียงลีสุราวเสดูดีบ้าที่ผิวไหลเดสาวพัจจิไหลจ้อกูอยากดูดีบ้าที่นี่เนี่ยมีอะไรสูทับบ้าเชื่อมุ่งมั่นตัวเรื่องนี้วันจะมาอย่างนี้จะน่าสังเกตเนี่ยเชื่อในสาวนี่ไหมจะน่าเอาการเนี่ยก้ามามีไหลแค่เพียงลีเสดูดีบ้าสิ่งที่ถึงตลบเช่นนี้บีมันนี่มีอะไรสูตัวยาวเนาะชาบีได้สาดเอาเสียอยู่ นั่นเองเป็นสาหน่ายมีอ่ะท่าลากิจาร์มันนี่ก้าวจะไปอ่ะขับกูไปอ่ะเนี่ยรีบเอาอาศัยไปอ่ะเพียงลีน่ากูไล่เขยเลยลูเชมีเอ็นจีวีเอ็คขั้นแรงเนี่ยยาวจ่อนอกจากการนั้นสีมาวไล่ลาจ่าเพียงลีสังเกตมามีนี่แหละก็ที่อะไรมาวยาวจ่อจังจีโตแลนเอลมาวเหวินด้วยกูดีปะถ้าโตแลนอีเพียงลีจะจังชิลูตาโตแลนได้มาวเหวินใครนะเสียดูดีปะบ่มาเพียงลีมาเก้าเนี่ยจะชิมาวเหรอ โดนแล้วมามีมวยเงี้ยชิวแรงจีไรจ่อการแล้วไปปีแยทายกายเดือดสิวตุยไรไอ้เสียดูดีบาตบ่เบาไรเด้ก็ที่อะไรได้ตัวไอ้น้องปลุ้มมาลุ่นแล้วไม่ใช่ท่าจ่อโดนแล้วได้เพียงลีมาวยไรด่าโดนแล้วจะลุ่มมีอะไรมาล้านไอ้เพียงลีสังเกตยังเป็นก้าวไปยังใครน่าจะเสียปีไรไอ้เพียงลีอุตส่าห์มีอ่ะคอยน่ากูไล่เขยมันนี่วันที่แล้วสู้กันทายเลยมันนี่วันที่อะไรมันยิงเก๋ตัวตัวเล็บยี่ลาบีน่ะ มันนี่วันที่มอนี่เองนอกจากที่ตันอยู่มันจะอยากดีบีมันนี่มอนี่บีล่ะเชื่อดูยังไงนี่บีเพียงลีน่ารู้ยามละเชน่าชูลิวจอบีน่ะน่ารู้ยามบีที่นี่ที่เก่าเนี่ยมีล้านไหนเนี่ยมันนี่วันที่อยู่ด้วยบีอ่ะเพียงลีข้อสอบในชูลิวเสียวเช้าเอาตัวแกย้ายกูดีปะมามาเอาไปบีอ่ะเอากูเสีย ชูเล่นใช้หลบเพียงเนี่ยจ้ามันนี่วันที่เส้นลมมาเลยมันนี่วันที่กูลงเรือไปวิชูเอากูเส้นลากไปจ้าเลยชูเอากูยาวจ้าเพียงลีชงเรือเนี่ยเพียงไปตลอดโลกนี้เลยชงเรือไปเนี่ยใช้เอามาต้องเอาตาสกัดตัดใจสิส่วนใหญ่นี่จ้าเลยมันนี่วันที่อะไรจะดูดีบ้างยังไงมาเขาลีดูนี่เลยขนาดจ้าเราชีตันเรือสกัดตันเรือจ้าเนี่ยเลยให้เก่าเนี่ยยิ่งใหญ่ละเสียไม่เก่ากูเล่นมาด้วยเรา สบายเลยเสียดูที่บ้านเราจ้าเลยสกัดแต่หนุ่ยชีแต่หนุ่ยอะจะเพียบเพียบวิ่งกว่าตัวนั้นเองกูที่บ้านชาบีเอเอซีซีตัวจ้าไหมเพียงลีเจ้าสุบ้าไปกว่ากูที่บ้านเองอะต้องเล่นสวยชีอะมาบ่เมื่อที่ตัวเล่นจวนเจน่าไปจวนน่าว่ากูที่บ้านเองเงยเลยอะที่ตัวเล่นมาเจนเลยแกที่ชูเล่นตียาสุลูจวนน่าโมโซบินยาติมีแกโมโซยแอนโทนีเบตียา ชีน่าว่าได้เอาจบไปโมซูเดียวเตลิวยาวไหมเอลิวยาวมานาจาระบ่ที่เก่าหนุ่ย
ไอ้เดียวมันตีหนาวนะตีเล่นมาลายเอวตีเดียวยาวพอตีกลางเลยเช่าอยู่ที่หัวเพียมาเลยตีเช่าอยู่กู้ใช้มาประตูมันไม่เพียเอวพารู้เลยสุดเจ้าดังเลยจ้าย่าเป็นสี่เอียรู้มาเยอะเนี่ยตัวเรื่องสังกัดวิญญาณเพียกูร้านเนี่ยแก้วไม่ยาวพอตัวเขยไปตีร้าไปเฮ้งารู้กูบูจ้าเหรอว่าแต่ท่าสี่เอียรมองดูว่าสี่เนี่ยเป็นลาสันเอโมลายกับมาวเพียบีเช่าลุยานี่กูดีบ้าที่มาขนาดนี้ฉันดูดีบ้าเราเนี่ยเอากูเพียงเลท่าเกย์ไปอ่ะกันเป็นอาจูสาวเสือไรท่านเนี่ยว่าต้องลงสีท่าเนี่ยว่าจะท้าจุยไรอ่ะเพียงเลกันบอกว่าจะท้าเจมบีมากูดีบ้าเนี่ยมาตัวลุยอ่ะไปชอบหัวลงชิวยีเนี่ยทับไปตัวยามเองเพียงเลเปลี่ยนใจหัวลงชิวเนี่ยยูทับไปเช้ากูเกย์ใจเช้าสูบไปไหมเจมีมาอ๋อมันนี่ว่าที่ยาเราฉันดูดีบ้าละมาสู้กันมีไรลาเลยจะพยายามมาตัดเปลี่ยนฉันในนอเลยเพียงเลยว่าจะดาวเปลี่ยนตัวนี้เลยสิกูรอเก้าหน่อยกว่ามาเก้าลูกไม่พิบุกูดีบ้าจะนอบว่ามิวบอกมาเช่นนี้มาเก้าลูกจอเรียววิ่งคุยยัยกูรู้แบบเปลี่ยนเส้นทางยาช่างเหลียวจอใครมีขนาดจ่าวเฉาลายรอเจ้าเอ็งเหลียวแลนดุยลายยาเจ้าเอ็งเหลียวยาวจอเพียงเลยมีกว่ากูมีทนยีบีเอ๊ะสิสิน่าจ้ามันน่าจะมาเปลี่ยนมือสิยามาจะนออยู่นี่อุดเดียวไหมนี่ว่าอีเธอจอยอะไรอ่ะปูบีอีเลยแต่เราเป็นมีบุเรวินตัวเดียวชีนี่โอเจบุมีมุ่ยนี่เลยมันนี่พับชิลุเลยเชี่ยวถุยยันหนาเนี่ยมันนี่เอาขนาดเล็กสาวเนาะชีนี่โอสาวเนี่ยจะอยากรู้ซีบีอ่ะปฏิซีบีทำไหมมันนี่ว่าจะไปลอยอะไรเช่นจ้าหมอเป็นวันไหนบีมูเจ้าเที่ยวมีนี่ลีดอะไรเพียงเลยจีนวิวควาลิตคู่เรทเทบีเอาไว้สาเหลวแลนไปเลยมันนี่เชียวเลยเส้นไหนโอ้เงี้ยเรจีกูมาเลยไหมเงี้ยเรจีอามาจีอาขนาดเบเบด้าไอ้ยี่จีอาเชียวกับตุรีเนี่ยแต่ยังยินเสียไหมจะน้องสิมาเสียชีกูดีบ้าสะดอสะเดนอเชียวกับตุรีซานเนี่ยแต่ยังรู้สีจอยมันนี่ว่าทีมยังลงลิซองอันมันไม่เห็นจีมีไรเด้มันนี่ว่าดีเลยจะดูดีเปล่าเนี่ยต้องมาเคยจีนี่อันนี้จีจีนส่งนัวเลยซีแท้ไหมเนาะมันนี่ว่าดีเชียวเลี้ยวชงมีเนี่ยลงส่งไม่ปีจะดูดีเปล่าละเมาหน้าพักกูสู้กายท่าเลยชาบีมันนี่มาแน่ใจจะตัดตัวมาบ้ามันนี่ไอเช่นไอดอลี่มันนี่ว่าดีข้างยังมีเหรอว่าแค่รีบออกมาเลยชาไหลเลยมันจะเซ็งมากกว่ามาตีรีมั้งมีอะแมงคิงสวยหรือสวยเปล่าเราคือเราไม่บอกเลยมันลำบากเนี่ยส่งตะเคียนไปเลยอุ้มแมงคิงจะทายกับเราเปลี่ยนแต่ไรเดสิยาเมาอย่างเราไหมล่ะมันเมาลงอาบาสเลยมาเลยใจไม่เมียมั้งใจก้ามเอาเท่าไหร่อุ้มแมงคิงมาโกเล่จีบีเหรอพาจีอะไรใจสิยาไอ้ตีตาได้ยังเฉียวตัวจ้าหรือเปล่าจีดกายยังเฉียวกับปูวิปีหรือเปล่าตั้งสายอะไรไม่ใช่มีไรจ้าอุ้มแม่แกตีริมหมดเชิงท้ายนี่มาก้าวอยู่มาตัวเบอันอาการในตัวเกบีอ่ะแต่แค่ชีพการมันจะเป็นเนี่ยเราพิลิกาจะแค่อ่ะตีริมหมดเนี่ยงาเราอย่างมาเองเนี่ยวิ่งแกเราตีริมหมดอันอาเต็มไปแม่อุ้มแม่แกเจ้าไม่ใช่มีอุ้มแม่แกอ่ะตุนากูลูจะซูไลเนี่ยจะเอาปลาไปอ่ะตีริมหมดและถ้าสาจอมูเจ้าปลาแกจะย้ายออกมาและถ้าไม่ลุชงตัวมีดูซาตาผู้สีเส้นใครเนี่ยตีริมหมดยังชงจีมีเจ้าตุมาพวาจ้ะเราส่งเขาอยู่ยาวชีวพิลาแก่ละอุ้มแม่แค่เนี่ยดูซาเต่าเองไอ้กว่าเดิมอ่ะไอ้สิโอตีริมหมดเลยมาเทไลเดไอ้เปล่าตัวมาลีกาบอลเนี่ยเอากูตรงชาแก่ละอุ้มแม่แค่กิซ่าอวาวาส่งตะเบียวมาเราไปตะกาบอกกันเนี่ยเปลี่ยนเส้นแก่ละอาลงว่ารอตีริมหมดลีกาบอลเปลี่ยวจ้าเบียวตีส่งเนี่ยลุ่มไม่อยู่แก่ละตีริมหมดเนี่ยใจแค่เนี่ยมาลุ่มในท้ายหมดตีปีไม่ชิดีละอุ้มแม่แค่ตัวดอกอกว่าเขาจะคู่เบ้เสียยี่จีน่าพงหลายจอลีเสียละเขาเดี๋ยวเสียเชื่อดีบ้านในมันนี่วันที่เปล่าเลยเป็นรูปที่เดี๋ยวสอบเปล่าสิวันนี้ที่กูว่าเนี่ยตัวเนี่ยเปลี่ยนมาจ่ายจากพยานไลน์ตัวเรามาเชียร์เปล่าตัวร้ายมีอะไรแต่เดี๋ยวมาจ้าอู้เลยจอลีพาสไปเปล่าดีเลยจังทุกอันเนี่ยจังเปลี่ยนไหมเชื่อคงเปลี่ยนไม่ยากนี่ก็ลาจ้าฉันดูดีบ้าก้าวตีชาเปลี่ยนเสียงอันนี้น่าก้ามเอาเธอเกเรฉันดูดีบ้าอย่างไหนมามันนี่วันเดียวอุ้มแม่เกินละเทปูยามาวสิลีนี่เอง
ชัดดูดีบ้างมาเลยตาลูราอุ้มแขนเสียงวิวชัวไปไหมทงเงี้ยจะเล่าอะไรเล่ามามันเล่าเฉยๆเล่าไปชัดดูดีบ้างประมาณเดือนมาเมื่อคืนนั้นปัตตาเบียร์เสียงคงเสียเวทนาไม่ใช่บุเอเมะอากูมันนี่วัดที่สวยเมื่อคืนประมาณคือยูน่าตันเอมีเอชัดดูดีบ้างเอาสังเกตุตั้งจากเลจิไลท์เพียงลีเปรียวลาเลยตอนนั้นว่าเราอยู่เร็วไปกูดีบ้างตัวอย่างในวันลาเสียงคงเปลี่ยนนี่นี่ไปละแต่พักเราสูบยาพิษไปมันนี่วันเดียวบ้างขอตัวยามาบ่ที่เกิดสามไม่รู้ตีเนี่ยเลยมันนี่วันเดียวปัตตาเบียร์ไม่รู้ตีท่าเลยมันนี่วันเดียวเกิดสาวเปลี่ยวไอ้เนาะอุ้ยเชื่อมันเลยอุ้มแขนจะเปลี่ยวอะไรไหมจะนอนมาเปลี่ยวแขนจะคู่เราดรอไม่จริงเลยกูที่บ้านเนี่ยอุ้มแขนไม่รู้ปัตตาเลยปัตตาไม่ใช่บ้านเลยทำไมไม่วิ่งเลยรู้เปลี่ยวรู้ยังถ้าสูบไม่เหมือนเลยไม่เปลี่ยวเปล่าไหมจะเกิดเราอุ้ยเชื่อมันอุ้มแขนเลยสาจริงแขนอะไรจะนอนแต่เที่ยงไปแล้วมันไม่ขันลงมาไม่เปลี่ยวอุ้มแขนอุ้ยเชื่อมันเราก็แค่เช็คนั่นเช็คสิเอปัตมาเช็คการอมันนี่วันเดียวรู้จริงหรอจุดที่เช็คการอุ้ยเชื่อมันสีบ่ายอุ้ยสูนัยโมถ้าจะอุ้ยเชื่อมันอ่านเนื้อคู่อุ้มแขนชาร์ร์ไม่มาตีบีมูสูบพี่เนี่ยอุ้ยเชื่อมันตีริมอุ้ยสวยมีตัวมีเดียวต้องชาบีอุ้มแขนรู้จริงอะไรชุดตัวแก่อะตีริมอุ้ยเชื่อมันสูไม่ยากแก่จนนอนในยังก็มาส่งแก่อะสาวเต้าใส่มาตู้ตะเชิงส่งเนาะอันมาถึงส่งแก่อะบ้าพี่อดีมีอยู่ยาวแล้วตู้นั่นทัดส่งแก่เลยทีเดียวตีริมไปมาเงินแม่สุดเลยท่องเที่ยวป่าลาละตีมาจ้าบ้าตีริมเดียวอุ้ยเชื่อมันเอาอยากแก่อะเนี่ยจนนอนเลยงูยาวป่าชาร์ร์ร่าไปไม่รู้งูยาวเปล่าเลยกว่าตีริมตั้งมาไอ้เจ้ายังก็มาส่งแก่เนี่ยส่งแก่ไหนดอกตีริมว่าอุ้มแขนตีตีมไม่ยาอุ้มแขนใจแค่น้องเวปีดาระจีเฉลี่ยดีเนี่ยตีริมอาจจะกามีอ่ะงูยังเงี้ยเขื่อนเลยกูจีบ้ากูจีบ้าเอ๊ะใช่ไหมจะนอนซีพ่อพี่เปล่าแกจะนอนอยู่คู่เราสูสีเราไปเลยพี่อ่ะตื่นเช้าซาดูสว่างกระดิ่งยาเลยตื่นสายสีอะไรเดี๋ยวเสียงงูยาไปวิสัยที่ผมมาเราสีแกนท่าบ้าเลยท่าแบบไม่สีดอกมะกาวจะนอนเส้นมะกาวพี่ด่าต้องมีพี่เดียวตัวอุ้มแขนสนิบว่าอยากแค่อะไรกูรับพามาพี่เปลี่ยนลมยาเราอ๋อสกาก้องเนี่ยเนี่ยไม่รอมรู้กูที่บ้านด้วยทุ่งตะเดงตะคุจ่ายอาจจะเปรย์อุ้ยเชี่ยวชาญเนี่ยพ่อเวมีอ่ะมันนี่วันเดียวพ่อหมดเปลี่ยนเส้นเลยจะนอนเปลี่ยนนอนรวยกันเลยจ่ายอาจจะเปรย์เดียวเสียจ้าแกอ่ะเพียงเลยจ่ายอาจจะเนี่ยมันนี่วันเดียวไม่รู้ปัตตาเลยมันนี่วันเดียวเนี่ยอุ้ยเชี่ยวเนี่ยไม่ปัตตาบุปัตตาด่าอุ้มแขนอุ้มแขนอ่ะจ่ายอาจจะบอกมาขวัญจ้าไปอ่ะเชื่อตานาอยู่ชุดตัวแกอ่ะถ้าจะอุ้มแขนอ่ะจะรู้ทำไมเราเปลี่ยนไปสวยมันรู้จู้ซ่านเลยอ่ะเพียงเลยจะรู้ไปกว่าอาเปียงไหมกูที่บ้านจะนอนบ้านไหนไหมเพียงเลยสั่งแกทัดตัวไปมาแล้วก็ในไลค์เลยมันนี่วันเดียวเอ็นจีนายเอาจอเพียงเลยสั่งแกเปลี่ยนเลยละเลยเพียงเลยไปรู้เลยจะนอนรู้เท่าจ้าวไปมันนี่วันเดียวคู่เลยอุ้ยเชื่อมาว่าการในขอตัวไปเพียงเลยในไลค์ไหมกูที่บ้านซึ่งจะจ่ายเราเมาอย่างไหมจีรู้เนี่ยเพียงเลยเปลี่ยนแล้วใช่ก็เอากุยชาลาไปอ่ะเมาเวลาเลยแค่มาตัดเช็ดมาเวลาเนี่ยจะไม่เอาไปอ่ะชาวแก่มาเอาเปลี่ยวจ่าตัวไหนนะเพียงเลยอัตตาไม่ชูนายชีตาด่าตีบีมาเก่าเนาะกูดีบ้าจะด่าห้องอยู่จบเพียงไรเถอะกายน่ามาจะด่าอับไปสารีจูเป้จ่าแต่หนูจ้าเนี่ยอะไรเชื่อดีบ้ารู้การอ่ะแอนดี้จะด่าจบเพียงไหนมีมาหูละเพียงเลยเสียตัดเบี้ยชาแต่หนูจ้าลายาบีกูดีบ้าจะเกิดอะไรบ้าจะนอนรอตัวบีเทนี่อ่ะที่ได้จอบพี่นายมีส่วนน้อยใช่มาตีบีข้าแกไม่ใช่หรอช่วยดาวจ้าเสียงในเศร้าอยู่ไหมกูดีบ้าที่กางในสีมาลันน่าไปไม่อะเสียงในยาวปีอะไรงานเราก็ในเวมีได้ไหมตุลันน่ะก็กูลันน่ะพี่เอาลูกยามไหมพี่เลยมิงอ่ะตัวจ้าแอนเดียวไปกอดลูกพี่นี่ดีกว่ากูดีบ้าพามาพี่มันนี่เนี่ยจะโน้บมาแอนเดียวสิวะพี่เอาเราได้กี่สามหูโตฮะก้าแต่งจ้าเลยขนาดจ้าหรอใจอาจจะเปรียกกายยาวลาบีกับมาสุสุบังเลียในยากาศเส้นลาบีจันเนียวเนี่ยมันนิวทิวตาผาเจงเกลี่เอชัดดูดีบ้าการเอาชีตันลงสักกัดลาบีกับมองในกองเอากูสวยชาไหลเดนอกากาวตั้งแต่ทบีเปลี่ยนแบบอยู่ชัดดูดีบ้าก้าวลายทบูเนี่ยแลงเป่าไหลเดเพียงลีน่ายาวตัวนักกาวเนี่ยจะเขาการเสพเนี่ยพี่อบีอ่ะจะเขาเพียงลีก้าเข้าแต่เนี่ยย้ายไหลเดชัดดูดีบ้ารูปวยอ่ะติ่งมาจ้าไหลจ้าจะตะเบลีกาวลงมีนี่จ้าบีมันนี่เนี่ยอุ้ยเชี่ยวมันรู้ก้าวบอกเขาเกยบีอ่ะก้าวเปลี่ยนกุยมาวลาเกยจ้าเอ
ဖြန်လေးမင်းဒီမျိုးမှာစပီးအခြေချဖို့မလွယ်တော့ဘူးထင်တယ်ကိုဒီပါရဲ့ဒီမျိုးမှာအခြေမချရင်ကျွန်တော်ကဘယ်မှာအခြေချရမှာလဲဗျကြားရစာမင်းကိုအလိုပြီးတော့မှာမဟုတ်ဘူးဖြန်လေးငါနဲ့လိုက်ခဲ့ပါလားမင်းမှာနောက်ဆက်တင်းစရာမှမရှိပဲကျွန်တော်လည်းဒီလောကကိုစိတ်ကုန်နေပါပြီလိုက်ခဲ့မယ်ဗျာရှန်ကုံရမှာပါပဲလို့ရတော့ရလောက်ကန်စားတော့တော့မယ်ရတုတီပါကာမောင်ရင်ဖြန်လေးလက်မအောင်စုတ်ကားလိုက်တယ်မမြော်လင့်မယ်စုံခဲ့ကြတဲ့ရတုတီပါနဲ့ဖြန်လေးတို့အတွက်ကန့်ကြမအနာကက်လန်အရှိယူဖွင့်ပေးလိုက်လေးပြီထိုကိတာဖခင်ကိုထားခဲ့ရမယ့်အဖြစ်ကိုမနိဝတီမခံစားနိုင်ဒယ်ရီတမီလေးမျက်ရည်မကျနဲ့ဒယ်ရီလူမိုက်ကြီးအတွက်ဘာမှငဲ့မနေနဲ့တမီလေးဘဝကိုဟောရီယာမောင်ရတုတီပါရဲ့စောက်ရှောက်မှုအောင်ပါနေဒယ်ရီစီကိုအခွင့်ကြုံမှာပြန်လာခဲ့ပါတမီပြန်လာခဲ့ပါပါတော်တော့မယ်နော်မနိဝတီဖခင်ဦးချကတော့ပြရနဲ့ဥရှိမောင်နှုတ်ဆက်ပြီးတော့ခြံထဲကကားလေးကိုမောင်းထွက်လာတယ်။စားထွက်လာတဲ့အချိန်ကည10:00နာရီ။ညနေလာလေလေနှင်းတွေမှာမိုးရွာတယ်လို့ကြားလာတယ်။ရတုတီပါကားကိုဆက်မောင်းနေတော့အန်ဒီအများနိုင်အောင်သဘောပေါက်ပြီးတော့ရှက်လိုက်ရတယ်။ရှင်နာကိုမောင်းသွားရင်တော့ခရီးရန်ကြောင့်တကူရောက်မယ်ကိုတီပါ။အဲ့ဒီမှာဝင်ပြီးနားရင်မကောင်းလား။ကောင်းတာပဲ။ရတုတီပါဆက်ပြီးမောင်းလာတယ်။တိတ်ကြကြမမောင်းလိုက်ရ။ခရီးရန်ဖျားကြောင်ကိုတွေ့လိုက်ရတယ်။ဖြန်လေးပြောတဲ့အတိုင်းဖះเจ้าနဲ့ကိုမောင်းဝင်လိုက်တယ်။ဖះเจ้าနဲ့ဝင်သွားပြီးခဏကြာတော့ဖြန်လေးပြန်ပြီးထွက်လာတယ်။ကိုတိပါအဆင်ပြေပါတယ်။ဒီတညတော့ဒီမှာနားပြီးခရီးဆက်ရမယ်။ကဲအထက်ဝင်အောင်ဖာသာတော်မီးလုံမှုလုပ်နေပြီ။ဖះเจ้าရဲ့အနောက်ခံလေးမှာလေးယောက်သားမီးလုံနေတော့တယ်။မနိအဲ့ချိန်အဲ့လေညနေနေပြီ။မီးဖို့ပေးမှာခင်းထားတဲ့ကော်စောပေါ်မှာခရီးဆောင်အိတ်ကိုခေါင်းပြူပြီးတော့မနိဝတီအိတ်ဖို့ပြင်လေရယ်ဖြန်လေးကတော့တင်းအုပ်စရာရင်းနဲ့ရှေးဟောင်းနောက်ဖြစ်တွေပြောဆိုနေတယ်မနိအိတ်နေရာထပြီးတော့ရတုတီပါဘီမှာထိုင်နေလေတယ်ကိုတီပါဘာဘီစဉ်းစားနေရလဲအိတ်လို့မရဖြစ်နေတာဘာဘီတော့ကရောက်နေလို့လဲကျွန်တော်ဘဝမှာတော့ကဆိုတာမရှိခဲ့ပါဘူးကျွန်တော်အတွေ့ရရောက်နေတာမနိကိစ္စပါမနိဥမှန်ခင်လက်ထဲကိုပို့ပေးရမှာကျွန်တော်စိတ်ထဲမှာအပြစ်တစ်ခုကျူးလွန်နေလို့ဖြစ်နေတာတကယ်ပဲကန့်ကြမအောင်ရိုးမယ်ဖွင့်လိုက်ပြီလားမနိမနိအတွက်ကတော့ရုံထွက်ဖို့အခွင့်အရေးမရှိတော့ဘူးလေမနိအတွက်ရတုတီပါဘာမှလုပ်မပိနိုင်တဲ့အခြေအနေမှာရှိနေရကြောင့်နှစ်သိပ်စကားတော့မပြောနိုင်တော့ဘူးမနိအဲ့တော့လေကိုတီပါလည်းအိတ်လိုက်ပါလားမနက်စောစောထားမှာမလားဖြန်လေးနဲ့တင်းအုပ်စရာရတော့အပြစ်မှာစကားပြောကောင်းတော့ကိုတီပါမနိဝတီခေါ်တဲ့ကြောင့်အိတ်ပြော်စားမှာပြန်နိုးလာတယ်မနိကြောက်တယ်ဟိုမနိနှုတ်ဖျားစကားတန်ထွက်မလာပဲကြောက်ရွံ့တဲ့မျက်နှာလေးကိုမြင်တွေ့နေရတယ်။မနိအိမ်မက်တွေမှတ်နေရလား။ဟုတ်တယ်။အိမ်မက်ထဲမှာဥမှန်ခင်ရဲ့ကြောက်ရွံ့ကောင်းတဲ့မျက်နှာရင်းနဲ့မနိကိုအတင်းဆွဲခေါ်နေရ။စိတ်ကချောက်ချားနေရပါ။ပြန်ပြီးအိတ်လိုက်။အိတ်လို့မရဘူး။သူ့မျက်နှာကိုပဲမြင်ရောင်းနေတာ။မနိကိုကတိတစ်ခုပေးမယ်။ဥမှန်ခင်မင်းအပေါ်မှာအနိုင်ကျင့်တာမျိုးကောက်ွက်ပေးမယ်ဆိုကတိ။ဘာမှစိတ်ထဲမှာတွေးမနေနဲ့။ဥမှန်ခင်ဘဝတွေကိုမရောက်ခင်မှာစိတ်ကိုလွတ်လွတ်လပ်နေပါမနေ့ခွန်းတကူလောက်တောင်းချင်တယ်ကိုဒီမပခုံးပေါ်မှာခေါင်းမိပြီးအိပ်ပြရစီရတုတီပါနှုတ်ကမပြောတော့ပဲပခုံးလေးကိုမနေ့ဝတီဘက်ကိုရွှေ့ပေးလိုက်တယ်ကျေးဇူးတင်ပါတယ်ကိုဒီပါရဲ့တကယ်ဆိုရင်တော့ဒီလိုအပြုတ်မှုမျိုးမပြုတင်ပါဘူးဒါပေမဲ့မနေ့ရဲ့ဘဝမှာရှုံကြည်ရတဲ့လူရဲ့ဘဝလေးမှာခဏလောက်တော့နားကိုဝင်ရယူချင်တာပါကိုဒီပါဖြန်လေးသူတို့အခန်းစီဝင်လာပြီအပြင်ဘက်လမ်းကျောမှာကားသုံးစီးမောင်းလာနေရယ်ဟိုကောင်တွေအနှံ့ရသွားပြီထင်တယ်လောလောဆယ်ရှောင်ရမယ်ကျွန်တော်ကားတော့ပြီဘာလို့မလို့လဲလုံကြုံတဲ့နေရာရွှေ့ထားမှာဖြစ်မှာရတုတီပါခါကြကားတော့လမ်းပေးလိုက်တယ်တမီးနဲ့သာဖာသာနောက်ကိုလိုက်ခဲ့ကြတင်းအုပ်စရာရင်းနောက်ကိုရတုတီပါနဲ့မနိဝတီတို့လိုက်သွားကြတယ်ရုပ်လုံးထွင်းထားတဲ့ရုပ်ထုကိုလှည့်လိုက်တာနဲ့အံဝက်အခန်းလေးကိုတွေ့လိုက်ရတယ်။တာနဲ့သမီးဒီထဲမှာဝင်ပြီနေ။ကျန်တော့ဖာသာရှင်းမယ်။အခန်းလေးမှာကျဲပေးမယ်။နှိမ့်တာကြောင့်ခြေဆက်လက်ဆက်နေရပေမဲ့မတည့်ရလို့မရ။ဖာသာဒီလိုလူစင်းတွေရောက်နေမဟုတ်လား။ကြားရစာမင်းရှာကြည့်လေ။တွေ့ရင်ရောက်နေမှာပေါ့။မတွေ့မရောက်ဘူးဆိုတာရော။ဖာသာကြုတ်ကိုမညာနဲ့။မူသားစကားကိုအเจ้าမဲငါမပြောတတ်ဘူး။
จ้าอยากจะดูทะเบียนวิวชาข้างไหนเดไม่ดูวิวเสียทะเบียนพี่ตัวทูชาไหนเดอาเตช่าสาวจีบาลูกเปียวเนี่ยหูกลางในปัดดาวข้างล่างยังมีมั้งล่ะแกเอพี่ยังไปสาวจ้าหรอทั้งแรกที่เดลไม่ใช่ยาฟาดาเปียวว่าจ้าอยากจะโจ้สุดเลยก็ว่าทบกันในลูซูร์มาหัวคำยันยันตีน้องไม่รวยอุ้มจ้าอยากจะเต้นโอเสียอยู่ใจมามีทัดตัวลีรอเลยทีนี้มาเต้นสบายตัวเลย Kau kini punya suasana liye, tu dia bawa nasib bicara berita alam jisudamare cie.